怎麼經過鬆開給放走，背向我放棄了看守往日以後，如何捉緊你心中節奏？對唔住，呢次係我自私，我知道我強硬作主，我哋嘅相遇去到相戀，快樂相處，仲有每張電影入場券埋藏內心深處，永遠無法忘記，無法忘記每次同你一齊去過每個地方，同聲同氣，腦海中嘅黑白片段依然有你。還想你，忘掉了昨天生氣，如故事回到舊時一剎，從此一起將一分一秒儲起，難過像雲雨無遠飛。將光陰都扭轉，看他當晚每處遷就，會否感覺到內疚？原來當天已很足夠，當你猜不通透我的想法，透徹之後我竟感嘆你沒有，原來不知道你在憤怒。我想再次翻去我哋一齊製造回憶嘅日子，修補每段故事傷害你嘅句子，將你嘅眼淚變做小小心意，晦氣嘅說話永遠衝口而出，即使曾經做錯我始終相信，就算時間推進內心依然停頓，一個短信包含愛意無盡。置之不理，回到舊時高不是出發，時刻一起，終於可找到轉機，難過像雲雨無遠飛，都捨棄。往日天馬行空嘅一段日子，最後你會發現你可能只係諗太多，你嘅世界亦改變太多，當時間不斷咁過。嘅街道，冇人嘅道路，你行過一條隧道，放慢腳步，望住街燈投射倒影如痴如醉，沉思問起自己今年已經幾歲，住喺呢個大城市最普遍嘅身份，抽離本體所想，然後做個複製人，着住西裝總係覺得衣不稱身，一張卡片只係代表虛假靈魂，一個畫面突然浮現眼前，一啲曾經發生過嘅事不斷重現，從前一個盲衝嘅小子，轉眼搖身一變跌落平凡故事，冰山一角一群絕望軀殼，埋手工作繼續埋頭苦幹，夢想放喺一邊可以換嚟幾張鈔票，生命一點一滴跟住時間奪去心跳，誰人還有舊日那些消失的光芒，現在什麼感覺，日後亦變得如何，如果只剩軀殼，誰能忘記舊夢已經永遠封鎖，現在還有知覺道路亦也不會錯，而沒有最初的我。
曾經好想放棄嘅我，堅持總係換嚟垂頭喪氣嘅你。故事仲未去到結尾，未去到最尾，仲有反撲餘地。想情場事業得意，最緊要係賺錢。呢啲老掉牙嘅說話又有幾多意義？冇數字，冇人知，冇必中貼士。有勵志嘅例子，有人會實踐。結果係點都好，你願意冇被推倒，冇虛耗，冇虛度，冇過分腦補。越級挑戰程度，花盡心機營造到好似喺個現實世界裏邊迷路。要達成你嘅夢想，先要放棄夢想咩事？呢個概念本意根本本末倒置。現實睇數字，虛幻被統治，最終大部分人只能睇住歷史重現。誰人還有